안녕하세요. 부산아줌입니다. 오늘은 고깃집에서 나오는 초간단 부추무침 맛있게 해드릴게요. 부추 한 2줌하고 양파 4분의 1개 준비해주세요. 양념 재료입니다. 매실액, 진간장, 고춧가루, 통깨, 참기름입니다. 간단하죠? 부추 2줌 썰어주세요. 썰은 부추 담아줍니다. 양파 4분의 1개 썰어줍니다. 썰은 양파 넣어주세요. 양념합니다. 진간장 1스푼입니다. 새콤달콤 매실 2스푼입니다. 참기름 약간만 넣어주세요. 고춧가루 1스푼입니다. 통깨 솔솔 뿌려주세요. 숟가락 2개 가지고 잘 버무려줍니다. 요거 삼계탕집이나 오리 백숙집에 가면은 이렇게 해가지고 주거든요. 별미입니다. 잘 섞어줍니다. 자, 부산아줌매표 부추무침 완성입니다. 맛있게 만들어 드세요.